އެހެންވީމަ، މީނާ އަޅުގަނޑުމެންގެ މި ވެރިކަމުގަ އެއްވެސް ހާލެއްގަ ބަހައްޓާގެން ނުވާނެ. މީނާ ބާލަން ޖެހޭނެ. އަދި މީނާ ބޭލުމުގެ މަސައްކަތްތައް މިހާރު ކުރިއަށް ދަނީ. އަދި ހަމަ އެހެންމެ މީނާ ދާދި އަވަހަށް އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ރައްޔިތުންނާ މި ލޮބުވެތި ފަސްގަނޑާވެސް އިންޝާﷲ ވަކިވެދާނެ، ވަކިވާން ޖެހިދާނެ. އަދި ރަހުމަކުން ކުރާނެ ކަމެއް ނޫން. އޭނާ ބޭލުން އޮތީ. އެހެން އަޅުގަނޑު ދަންނަވާނީ، ހިނގާށޭ އެއްކޭ ތަރައްޤީ ހޯދަން މާލެއަށް. ހިނގާށޭ ނޮވެމްބަރު 10އަކަށް ނަމަވެސް، ތަރައްޤީ ހޯދަން މާލެއަށް ގޮސް ނިކަން ފިސާރި ރަނގަޅަށް ހިނގާށޭ ތަރައްޤީ ހޯއްދަވަމާ ހިނގާ. ތައްޔާރުތޯ؟ ތަރައްޤީ ހޯދަވަން ވަޑައިގަންނަވަން ތައްޔާރުތޯ؟